ވިސްނާލުމަށް އެދެމޭ. ލަތީފް، ތި ފޯނަށް އިޖާބަދީ. ތި ގުޅަނީ ލަތީފުގެ މަންމަ. ނެތުމުގެ ތެރެއިން އަހަރުމެން ވުޖޫދަށް މިއައީ މަންމަގެ ފުށުން. އެ މަންމައަށް ހެޔޮކޮށް ހިތާ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، އެ މަންމަޔަށް ޚިދުމަތް ކުރުމުން ތިބާ ސުވަރުގެ ހޯދާށޭ. އެ މަންމަޔަކީ ތިބާގެ ސުވަރުގެ. އެހެން މަންމަގެ އެއްވެސް ކޯލަކަށް، މަންމަގެ އެއްވެސް ގޮވުމަކަށް އަޅުގަނޑުމެން އިޖާބަ ނުދީ ހުރެގެން ނުވާނެ. ހަމަ އެފަދައިން ބައްޕަޔާ ބެހޭގޮތުން ޙަދީޘްފުޅު ކުރައްވަނީ، الوالد أوسط أبواب الجنة. އެއީ ސުވަރުގެއަށް އޮތް، ބައްޕަޔަކީ ސުވަރުގެއަށް އޮތް އެންމެ ތަނަވަސް ދޮރެއް. އެ ދޮރު އަޅުގަނޑުމެން ބޭނުން ކަމަށް ވަނީ ނަމަ ފުޅާކުރަންވީ، ބޭނުން ކަމަށް ވަނީ ނަމަ ހަނިކުރަންވީ. މާނައަކީ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަކީ އެއީ ސުވަރުގެއަށް ދާން އޮތް ދޮރު ފުޅާވެގެން ދާ ކަމަކީ. މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ދެ ފައިދާއެއް އެބަ ޙާޞިލުވެގެންދޭ. ފުރަތަމަ ކަމަކީ، މަންމަޔާ ބައްޕަޔަށް ހެޔޮކޮށް ހިތުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ސުވަރުގެ އެބަ ލިބިގެންދޭ. ދެވަނަ ކަމަކީ، އަޅުގަނޑުމެންގެ ދަރިންނަށް އެބަ ރަނގަޅު ނަމޫނާއެއް ދައްކާދެވޭ. މާދަމާ ލަތީފަކީ ވެސް ބައްޕަޔަކަށް ވާނަމަ މިހެން އިރާދަ ކުރެވިއްޖެޔާ، އެ ދުވަހުން ލަތީފުގެ ދަރިން ލަތީފުގެ ކޯލަށް އިޖާބަ ނުދިނުމުން ލަތީފު ވާނެ ދެރަ ހިތްމައްޗަށް ގެންނަންވީ. އެހެންމަ ތިކަން ތަކުރާރު ނުކޮށް، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމުގަ ދެމިހުންނަވާ.